Bát bà vợ bà sáng nít bọn nít miên thịa thông tới nâng ca bà vợ bà niên đi tí phí có bàn đất nó mơ cơ khmai tăng phí sát vợ tí đọc lô ra sát vợ tí đọc phí nâng khuyên tha bà ăn lô có miên chế rìa phiếp hai bê nô dây phí kru bà bà ăn bà bà luôn lô kê sâu nâng bà bà dây sâu nâng bà ăn lạc thàn đau sát ý nó hai bê nâng lưu sâu tùm nâng tha bà ăn miên bà chuôn ពេលហ្នឹងព្រះអង្គលោកក៏ធ្វើដំណើរមកដើម្បីជួយជាបាព្រោះថាស្ត្រីនៃលោកនៅលើលោកនេះគ្មានអ្នកណាប្រសើរជាងពលានាទី2ទេព្រះអង្គលោកបានពង្រួមពង្រួមប្រទេសជាតិខ្មែរឲ្យមានសាសនាព្រហ្មញ្ញនិងសាសនាព្រះពុទ្ធកោនាគមនោហ្នឹងមកជាសាសនាតែមួយបានពេលហ្នឹងហើយយាយអំពីព្រះពីស្រូកាទាំង500ក៏ប្រងព្រៀងសាងប្រាសាទនិព្វាននេះដែលមាននាគពីរនាគនោះមានឈ្មោះថានាគសែនពួលនិងនាគសែនជ័យសត្វថ្ងៃខ្មែរយើងក៏នៅមានសូធរដែរគេហៅជាមួយបងសូធរនឹងឲ្យស្ដាប់ណាចាបាទឧសាសរេសតេជោតេពូលីនាគរៈទតយធិរាជព្រះភ័ក្រវីឧសាសរេសតេជោតេពូលីនាគរៈទតិនាគរៈទតយអធិរាជព្រះភ័ក្រវីចាំនិយាយទៅពេលហ្នឹងនាគទាំងពីរហ្នឹងក៏បានចុះមកហើយក៏បានធ្វើឆ្នាំនៅក្នុងហ្នឹងមានធាតុ4យ៉ាងនៅក្នុងហ្នឹងបានយើងសូថាឧសាសរិសតេជោតេពូលីទេពចារាជឧសថាធម្មាតតាំងកង្ការសោសុជ័យឧសាសរិសតេជោតេពូលីយោចារាជឧសថាធម្មាតតាំងកង្ការសោសុជ័យបានឧស្សាហសរិសតេជោតេពូលីបច្ចរិយឧស្សាហធម្មាតតាំងកង្ការសោសោជ័យឧស្សាហសរិសតេជោតេពូលីរាជរិយឧស្សាហធម្មាតតាំងកង្ការសោសោជ័យអញ្ចឹងមានធាត4មានទឹកដីភ្លើងខ្យល់ហើយក៏យកថ្នាំគ្រប់ប្រភេទដែលលោកលោកគេសោរបស់យេសូសន្មតថាជាថ្នាំតម្រូវឲ្យព្យាបាលជំងឺរបស់ព្រះនាងហ្នឹងក៏នាងហ្នឹងរត់ឆ្នាំហ្នឹងបកើបានទៅជាទឹកហើយក៏យកមកបកយកមកដាក់តាមកំពែងប្រាសាទដែលយើងសន្មតថាមានធាតុ4ហ្នឹងហើយក៏យកឆ្នាំហ្នឹងមកមុជឲ្យព្រះនាងណាប៉ុន្តែការព្យាបាលហ្នឹងឃើញថាមុននឹងព្យាបាលព្រះនាងហ្នឹងព្រះអង្គលោកក៏បានព្យាបាលជាពលរដ្ឋធម្មតាមុនសិនដើម្បីឲ្យបានឃើញថាឆ្នាំហ្នឹងវាមានប្រសិទ្ធភាពឬអត់ពេលហ្នឹងប្រជាពលរដ្ឋខ្មែរយើងគ្រប់ទិសទីដែលមានជំងឺទាំងបាម៉ានក៏នាំគ្នាចូលមកឲ្យព្រះអង្គព្យាបាលប៉ុន្តែប្រជាពលរដ្ឋខ្មែរហ្នឹងព្យាបាលជាទាំងអស់លើលែងតែព្រះនាងនាទី2កាលហ្នឹងព្យាបាលអត់ជារហូតតែព្រះអង្គសោយទីមកទៅហើយក្នុងនោះក៏មានរូបចម្លាក់ឆ្លាតទុកនៅក្នុងខាងនោះមានរូបចម្លាក់ព្រះនាងនាទី2ហ្នឹងព្រះអង្គសោយទីមកទៅចាថាខ្ញុំយើងទៅមើលខាងនោះចាបាទយើងបន្តទៅមើលបាទព្រះអង្គលោកបានឆ្លាក់មានរូបផ្សេងផ្សេងគ្នានៅតាមទិសទាំង4ហ្នឹងទី1គឺរូបម្ដាយអាមាត់ជាក់ណាំហើយទី2ហ្នឹងគឺរូបនាគជាក់ណាំទី3ហ្នឹងលោកលោកកេសោបាទឯហ្នឹងជាក់ណាំថាបានបាទរូបនេះគឺតម្រៃជាក់ណាំអូកន្លែងនេះឈប់សិនកន្លែងនេះគឺរូបដំរីបាទជាឆ្នាំហើយកន្លែងនោះគឺសេះរូបនាគជាឆ្នាំដល់កន្លែងនោះលួងលោកកេសោជាឆ្នាំដល់កន្លែងនេះរូបព្រះមេដាជាឆ្នាំហើយនៅក្នុងហ្នឹងមានន័យថាគឺជារូបរបស់ព្រះបាទលួងលោកកេសោហើយយើងជាច្រឡំយើងនិយាយខុសសំទុំមិនមែនព្រះបាទទេព្រះអង្គលោកស្រីឯងចាបាទគេហៅលួងលោកកេសោនឹងស្រីឯងហើយព្រះអង្គលោកនេះយកជាពលរដ្ឋនឹងមកព្យាបាលឲ្យព្រះនាងមើលហើយខាងហ្នឹងឃើញថាពេលដែលព្យាបាលជាពលរដ្ឋទាំងអស់ហ្នឹងឃើញថាគ្មានណាមួយថាមិនជាទេហើយមានអាយុវែងទៀតផងសពថ្ងៃមានអ្នកខ្លះមាននៅអាយុជីវិតដល់សពថ្ងៃបាទនោះហើយនោះគឺជារូបលោកតាឥសីដែលយើងហៅថាឥសីរមកោឋានទាំង16ហ្នឹងក៏មានដាក់នៅក្នុងរូបតូចតូចហ្នឹងហើយហើយនៅរស់ដល់សពថ្ងៃបាទចឹងឃើញថារឿងអាចកម្លាំងណាតែតោងទៅនឹងប្រាសាទនីព័ន្ធហ្នឹងមានន័យថាគឺជាការផ្សំឆ្នាំទឹក
ยังหาสถานเตปุสธารีทอมเนียนั้นกูจางนาบานพักนามดวงโลกเคยโซนงสมัยนั้นก็กล่าวแต่ชีวิตอมตะรวมแตงตูสรอดนั้นพองได้บานพักได้ไอ้นุ่นุ่งกุจีประเนียงลุงโลกเคยโซวันตรายานเขาฮะไอ้ป้องไอ้ปลายกลาครูนเตจีแซบานเตจีสัตว์ไอ้กบานได้ยีกาปตื้อคนเนี่ยในทางเราสอนน้ำปลาปลายนะไอ้นุ่งรูปนี้นี่ปีกหาเป็นทาบานรถแนมฟลายเป็นเนียงนั่งก็เกี่ยบานสละเพื่อจีรูปนั่งไอ้รูปให้ชายใดนี้มีในทากราวเปียเป็นเนียงสกุลกับบานสางทวายอยู่ตื่นตอนเป็นเนียงได้คนตายป้องเปสกุลอัดสกุลหายอดเมียนบานในตินิเตะพระบาทโซเรียวงตีปีก็จับปองใบหอหลางตือหายก็ทัวตำนาตะทานดอกสัตบัดตำนังโซนเชิงละโฮดอกสัตง่ายตือจังพระสาวระบอบเมียดานิตีปีนั้นก่อนเมียนในเลือกผู้พันใดมายิงได้ให้เนี่ยนั่งเกี่ยมเมียนชมูบอกเก้ทีเรียทีเรียนั่งเนี่ยนั่งชมูนี่ปตาบะเยี่ยมบิบเพียเพียนั่งเนี่ยนั่งคือเชี่ยสบายจงเนี่ยนะมาพิธานประชงเนียมาปรัวทิรีทีรีเนี่ยสมดายตื่นเลยสตาร์ทไอ้ฟังลูกมาเชียร์ยิมชีบาปนเนียงเดติปีนึงคนตาดอยซาปนเนียงนึงลงเมียนบีบันในขนมสังคมเตรียมหักสัตว์บอกมาสมัยนึงคือตัวสร้อนนึงกวาดไปแข่งนึงครูซาบอกระบาดโซเรียบวงตีฟีให้นึงปล้องให้นึงบทปล้องปีอังทีน่ะถ้าเป็นหนึ่งเติร์ปองลูกมือคืนอนาคตกาถ้าเป็นเด็กปองสุขวัตเติร์ตัวสร้อนนั่งหนึ่งมังพลานพระมหาในกอกมาห้อยไอ้ฉันจุ่มงือบอกปองมันมาจุ่มงือแต่กอดกาชื่อไอ้ชื่อไอ้ที่กูจีจุ่มงือมู้แต่แกหายท่าสไตร์ฮะบาดตึกเจ็บบาดตึกเจ็บถ้าเป็นเด็กกอดสลักเติร์ตาเนี่ยมาจูดไปติดมาบานเติร์ไอ้แม่ตั้งปีเป็นเลี้ยงเด็กติดปีนั่งบานเพื่อตำนาเจงปีพบหานได้ขมายเตอร์พระบาทโซเรียบวงตีปีนั่งลุกจองยอรูพระองค์สกุลหายนั่งตะทานดอสัตลุกกระทัดดอทานดอสัตนั่งไออุลางวิ่งก่อนได้ยิงเกินมาดอสัตไงสัตว์วัดตีดับใบมาดอแล้วเวียผมเปอร์เราใบเราชนะไม่ตอนตายมันดังทัดตาพระบาทโซเรียบวงตีปีหายนั่งตัวเนียงเงียบตีปีเดี๋ยวฮอตเจงมีกระไรนั่งตะทานดอสัตนั่งตากวดรูหรือกอสกุลแล้วดอสัตไงที่อากำบังเตอร์มันตาเปย์ตะโกนบอกพระองค์ลางสาวดีหาเทเรียนนันเตรียนนั่งยืดสังไห้ปรางเวกข้อท่าเทเรียนเตรียนนั่งเจมันติมเปิลนั่งวิเคราะห์นะผู้เจมันติมเปิลการดัดตัวสมัยนั่งเตะผู้ยืนการมาสมัยกราวมาตีบานเจมันติมเปิลนั่งบานดักมองกองตอบนะเห็นจังตีนั่งห้อยใจตัวสร้อนนั่งกบานบมพลาอย่างนาจักมาดาวยูยงเจมันติมเปิลจำนวนคราวนั่งเอาติดฟืนสังครีมตัดดตีกรงสุเทพวรานั่งกิมีนประวัติศาสตร์บอกเกนตีกรงสุเทพวรานั่งเข้ามาจับปียืงทางไหลทางไหลปลายทางไหลนั่งให้สุดทงบอกเตยทางคราวปลายทางก้าเราหูดาควายกับบ่าวอ้อในใช้มาลูกครูยืนเล็กน้องสันตระทาลูกครูมวยจากการบอกเตหากเป็นนักที่ถอดไปลืมเมย์มาคุณตีตรงบ่อหิวนั่งทมด้วยครูใหญ่ปรามจังนั่งไงให้ดารุยหายตื้อสับไงนั่งให้ตาเนี่ยหน้าที่เนี่ยสำลักมาในครั้งสมัยนั่งคือตัวสรอดตัวสรอดนั่งกวาดบานเพื่อกลุ่มเพลิงมวยแล้วนั่งกีใจฟ้ากลุ่มเพลิงนั่งคือกีดอกอเมริกันในรอดแคลิฟอร์เนียเราเมื่อนั่งกีสาบองอ่ะพวกอเมริกันก็วิเคราะห์ได้นะกีตราประกาศอ่ะไอ้น้องหอกตัวกรบรถลีโฟนงานตรงมูมชาลังมีไอ้รถยาเร่ชาวบ้านมีนตารางเบลเซธาเจลาเลเจลากราวนั่งมีในทำเป็นแม่จิชมัวระบอบนกเกอมาเตมายังอับตายมีนนกเกอเจลายจังเด็กมายังมีนนกเกอที่หายจากภูกรรมปุกเราหลังจากการนั่งนกเกอจากภูกรรมปุกนั่งตระบัดชมัวตื้อนสอบการมาเชียร์หรือการมาเชียร์กราวปรางเซนวิอานมันเติร์ดแต่เจนลาเลยเจนลาเราไม่รอง่ายเพียงปาริสาถ้าออกตัวเยอะที่ไอซานั่งเบียมันเหมือนเจียประวัติศาสตร์ปวดบอกมาทำไมมันไอมีนก็เจนลาปรางเซนเลยนะหาดเปรุยหายเติร์ดเปรได้ปองลุกสกูเติร์ดเย็นเย็นปีกองตัวเป็นซานสกอโยเทียนั่งเติร์ดออกมองไอออกทำนั่งไอกองตัวไปซีมโจมาไวยูนโจมาไวปรางเซพวกดูที
โตมาตำดาวโยมเมียเนี่ยขนมโกโต้โกอิงโกทมโกคือสมัยนั่งไงสมัยปู่อะไรฉันบอกกองตัวขมายต่างอ๊อตเราสลับไปเมียนาในที่บุปผลตะแคงมาสลับต่างอ๊อตไปกองตัวเซนตีกองเมียนแดนให้ยืนยันปีกบวชนั่งนั่งสอบปองชิดสักมาอังไปได้กี่กระพงตะบุกบอลนั่งเมียสบายมาอังเนาะได้เตือนเรียนนั่งลูกตาใส่ลูกมูจำนวนนั่งจะให้ใส่จุดแต่นั่งคือยังหาเปรียบบาดจักไรเป็นบาดจักไรนั่งไปมาดอสระบตีกรงไอ้นั่งดอกชายอ้อลิงเหมือนลูกสลับอ้อเนื้อสอนื้อสอสระบอตีให้ดูหาที่เกิดดังจักกอดเกิดดังจักกอดนั่งกอดรัวเตือนยังเมียนเนื้อสอปีตีไปนั่งปอดุยาหายนั่งซีมนั่งดังจักปองจักไรนั่งหายเมียนชมูกิดาสองไงเนี่ยรูดชลองกัดลายมวยกลายนั่งกี่หายละกาตูละกาเก่าหรือวีตูเนี่ยรูดน้องนะบานปรังจับเลยบ้างก็นอนเคลียไปคืนฟองเมียนสัญญาพิเศษในน้องครูนั่งดังไทยสลายกระดาษหายมายืนกับรูปรูมเลือกฟองนั่งทัวร์ที่สลายดอกกล้วยมาเตยกินเย็นปีตูสร้อนนั่งกับบานมาเลือกตาสอบไปมันนี้ตะโกตาสอบไปเมื่อใจมาติมเปิลนั่งเป็นในทางในขมิ้งไปเพื่ออายการได้การนั่งตาสอบไปมันในหลวงอ่ะจังเตอร์ทีมพอเตอร์เราสบายนาสาวยิงบ้านจงไปชอบเตอร์ก็ขมายืนเลือกแต่บาดจากใครยังลาสาวดีเติมเย็บปีกาลาสาวดีบอกพระอ่อนมันตอนบ้านไอ้เด้เมียในชาปูนนั่งตอนการโกนห้องตัวสรอดนั่งกับบ้านเอาตาสอบไปนั่งเตยเยอะกรอบสอบกรอบไอ้ดำไอ้นาโหหายเรื่องไรโกนไอ้นอเพียบดังสมัยนั่งไอ้บ้านรวยหายเตยบ้านสไลด์นั่งเคลียนสอบนั่งคลังอาบตามมือขนมอาเกษานั่งทำเมียนตั้งแต่เฮียนกาฟีห้องจะเมียนในทางมายืนนั่งไปนั่งกองตัวก่อสบายก็อ๋อนะสบายนังมุยดิจะหาบะใส่จำกองนั่งจะบาคลาหายบะบาจะใครนั่งหาบาปนท้ายพออ๋อนั่งก็บานประตอปูปูงวงถือเขาสบายนั่งมอดาสับไงนั่งหักสายสี่สิบวัตต์นั่งจะมีในระสายขมายตอนออกเองในจอบสายนั่งบ้านเวียคางจึงเวียคางจึงภาษานั่งเมียนรูจุมละลุงโลเกโซบาตำนางออกจอลอย่าหาอยู่จ้าเชิงพระองค์ลูกในฐานดอกสัตว์ให้ลูกจอกเมานึ่งในทางกลายปุบภายในอย่าในขนมนั่งได้ก็คือบานคืนรูปชำระระบบประเนียงนี้ติดปีเสาตีมกดบานในขนมไทยกลายนั่งได้บากระดานนั่งจังเยธาชีกลายเนี่ยดำกอลที่บนใต้ประเนียงอับบานสะกดหายตกเทียนในตีนิเตจากในขนมรูจุ่มละนั่นแสดงรูปลุงโลเกโซหรือเยี่ยงหาทางโลเกโซนั่งบุกเกสวาระนั่งให้จุ่มบนยังเกมีนรูปเปรียทเววิปัสนากรรมทานรูปประเนียงได้กรุงเทววิปัสนากรรมทานนั่งหากือจีรูปนิมิติปีในขนมนั่งก็เกิดคืนคือกบัดกาชูตุมรอตรอจังสุนทรธาพระองค์เจียบโกตราดังนะจีเปรียพระปัญญาติปีนั่งนี่รูปเปรียให้แม่บรรดาเกิดดาบเธอมูลนั่นรูปเป็นเนียนทนายนะนั่นไอ้เมียนเนี่ยในทวายกลุ่มอ่อนบูมอัตตามเนี่ยนั่นรูปกาวนี่รูปเป็นเนียนเนี่ยเตตีทนายนั่นคือฉลาดจริงจังจารูปอ่อนเชนจ้าโอ้ยแต่ไงกล้ากลายจริงจังยังไอ้ดูทมอให้ฉลาดลางเลยฉลาดรูปเป็นเนียนลางเลยน้องสรุปสไลด์นั่นสรุปนี้เนติตีแล้วใช่บ้างดาวก็คือดาวสรุปสไลด์แล้วใช่ไหมแค่นี้รูปไปแค่นั่งลุงลูกเจ้าสไลด์แต่รูปเนียงในทางคุยตัวก่อนเยอะเกิดดาบจริงเนี่ยเกิดดาบจริงตาที่มือมือได้แม็กนาการThank you.